ހޮނިހިރު ދުވަހު ވޯޓުލާން ފެށިއިރު، ގިނަ ވޯޓް ސްޓޭޝަންތަކުގަ އެހެން ފަހަރު ފަހަރު ކިއު ހަދާފަ އޮންނަހެން ކިއުއެއް ނަހަދާ. އަދި ވަރަށް ފަސޭހައިން ކިއުގަ ނުޖެހި ވޯޓު ލުމުގެ ފުރުސަތު ގިނަ ބަޔަކަށް ލިބިގެން ދިޔަ. ވޯޓްފޮށި ބަންދުކުރާ ގަޑިއަށްވެސް ބޮޑު ކިއުއެއް ގިނަ ފަހަރު އޮންނައިރު، މިފަހަރު ކަންދިޔައީ ހަމަ މުޅިން ތަފާތުކޮށް. ކަރަންޓީންގަ ތިބޭ މީހުން ވޯޓުލާން ހާއްސަ ގަޑީގެ ކުރިން ގިނަ ވޯޓް ސްޓޭޝަންތަކެއް ފަޅަށް އޮތްތަން ފެނިގެން ދިޔަ. ކޮންމެއަކަސް ވޯޓުލާން ދިޔަ މީހުންގެ ތެރެއިން ތިމާގެ ވޯޓު ގަސްތުގަ ބާތިލް ކުރި މީހުން ވެސް މަދެއް ނޫން. އަދި ކުރިން ވޯޓުލާން ދިޔުމުގެ މުހިއްމުކަން އެހެން މީހުންނަށް ކިޔައިދީ، ވޯޓު ލުމުގެ ހައްގު އަދާކުރުމާ ގުޅިގެން ވާހަކަ ދެއްކި އެތައް ޒުވާނުންނެއް މިފަހަރު ވަނީ ވޯޓުލާން ނުދިއުމަށް ނިންމާ، އިންތިހާބު ބޮއިކޮޓް ވެސް ކޮށްފަ. މިއާއެކު ރާއްޖޭގެ ސިޔާސީ މަޝްރަހުގެ ހާލަތާމެދު ވިސްނާލަން މަޖުބޫރުވޭ. ރާއްޖޭގެ ސިޔާސީ ލީޑަރުންގެ މަސައްކަތާ ގާބިލިއްޔަތު ކަމާމެދު ވިސްނަން މަޖުބޫރުވޭ. ފެނިގެންދާ މަންޒަރުތަކުން ދޭހަވަނީ ސިޔާސީ ލީޑަރުންނަށް ރައްޔިތުން ކުރާ އިތުބާރު ގެއްލިއްޖެކަން. އަބަދު އެއްބަޔަކަށް ވޯޓުލާން ވެސް ރައްޔިތުން ފޫހިވެއްޖެކަން. ސޯޝަލް މީޑިއާގަ ޒުވާނުން ދައްކާ ވާހަކަތަކަށް އެކަނި ބަލާލި ނަމަވެސް ފެނިގެންދަނީ ޒުވާނުން މިހާރު ސިޔާސީ މައިދާނުގަ އާ މޫނަކަށް އެދޭކަން. މިހާރު ތިބި ވެރިންގެ އިތުބާރު އޮތްކަމާމެދު ގިނަ ޒުވާނުން އަންނަނީ ސުވާލު އުފައްދަމުން. ކޮންމެ މީހަކުވެސް އިންތިހާބު ވުމުގެ ކުރިން ދައްކާ ވާހަކަޔާ، އިންތިހާބު ވުމަށްފަހު ކަންކުރާ ގޮތް ދިމާނުވާ ކަމުގެ ޝަކުވާތަކަކީ އަބަދުމެ އިވޭ އަޑެއް. ދިވެހިން ތިބީ ބަދަލަކަށް އެދި އެދި. ދެން އެންމެ އަވަހަށް އޮންނާނީ އަންނަ ރިޔާސީ އިންތިހާބު ކަމަށްވާއިރު، މިހާރުގެ ސަރުކާރުން ދެވަނަ ދައުރަށް ލިބުމަށް އެދޭނަމަ، ސަރުކާރުން ރަނގަޅު ކުރަންވީ އެތައް ކަމެއް އެބަހުރި. ހުރިހާ އިދާރާތަކަށް ރައްޔިތުން ކުރާ އިތުބާރު ގެއްލިފައިވާއިރު، ގެއްލިފައިވާ އިތުބާރު އަލުން ހޯދުމަށް މަސައްކަތްތަކެއް ކުރަން ޖެހޭ. އެހެން ނޫނީ އަނެއްކާވެސް ރައްޔިތުން އެދޭނީ ބަދަލަކަށް. ގައިމުވެސް ރައްޔިތުން މިހާރުވެސް ތިބީ ބަދަލަކަށް އެދި އެދިކަން ކަން ހިނގާގޮތުން އެނގިގެންދޭ.